একটা জিনিস বুঝি না। তোর আজকে রেজাল্ট বার অইছে এইচএসসি, তুই কিচ্ছু মাতস না। কম বেশ সব ওর যাজির বাড়ি ঘরে ছাত্র ছাত্রী অকল আইছে, আইয়া রেজাল্ট দিছে, তুই কিচ্ছু মাতস না, কুফরা লাগাইয়া বইতাছস তুই মুখো মাঝে। এই, কিতা? এ প্লাস পাইছস না? ঠিক, কিতা? B? এ প্লাস পাইছস না? আচ্ছা, এ তো পাইছস। কিতা অইলো আফা? মাতো না কেনে? আচ্ছা, এ পাইছো না, এ মাইনাস তো পাইছো। তে পাইছসটা কিতা, আমারে ক। পাস তো করছস। পাস করছস তো। কুনু মতে পাস করলে অইছে। আল্লাহ মান সম্মান ইজ্জত। তুই তো কান্দে কেনে? কান্দে কেনে? আফা, কিতা অইছে? কান্দো কেনে? আফা। কেনে বে? কান্দো কেনে? কান্দোস কিতার লাগি? ভাইসাব। ও। আমি পাস করছি না। আমি ফেল মারি দিছি তিনটা সাবজেক্টে। এক, দুই, তিনটা সাবজেক্টে ফেল মারছো। দুমদুমা ফেল। সর্বনাশ করছো। তোরে আমি কইছি যদি ফেল মারস তো বাড়িত উঠতে না। তুই গেটর ভিতরে হামাইলে কেনে? কিতা মাতো তুই বাড়ি, চুপ, দাঁত ফালাই দিমু কইলাম। দাঁত ফালাই দিমু, বেয়াদব। তুই মাতস কিতার লাগি? তুই বাড়িত হামাইলে কিতার লাগি? কুন কারণে হামাইছো? টুয়া মারি মারি ফালাই দিমু, টুয়া মারি মারি। এরে, ইতা করিও না। আচ্ছা, তুমি ইতা করো কিতার লাগি? তোরে লইয়া আটতাম না, আমার বইনরে। আমার বইন আমার নাক কাটছইন। আচ্ছা, আমার মাত হুনো। ই বছর পাস করছে না, সামনের বছর পাস করবো, বালা রেজাল্ট করবো। রাস্তাঘাটে তুমি আটো না আমি আটি? কে আটে? মাত কে আটে? রাস্তাঘাটে আটে কে? তুই না আমি আটো? তুই আটিস না আমি আটি? মান সম্মান ইজ্জত, মিষ্টির গন্ধে সারা এলাকা সয়লাব অই গেছে। ভাইসাব, আমিও তুমারে মিষ্টি খাওয়াইমু। তুমি আমারে আর একটা বার সুযোগ দেও। আগামী বছর আমি ভালা করি মন দি পড়ালেখা করমু, ভালা একটা রেজাল্ট আনি আমি তুমারে দিমু। সোনা ভাই, আমারে একটা সুযোগ দেও। কিতা কইলে? আগামী বছর তুই পাস করবে? আর ই বছর যে সারা এলাকা মিষ্টির গন্ধে মো মো লইলিছে, কারণটা কিতা? তুই তো কুনু মতে পাস করতে আছলে বে, কুনু মতে পাস করিয়া ঘরো আইলে তো তোকে কইলাম না আমার বইনে পাস করছে। কিছু কিছু জুকর মুখো চুন দিলাম অনে, বিষ দিয়া বিলাইয়া দিলাম অনে। কুনু মতে পাসটা যদি করিলিতে, কুনু মতে আইএলটিএসটা দিয়া তো আমি লন্ডনর ব্যবস্থা করলাম অনে। আচ্ছা, আচ্ছা, অইছে তো, এখন একটা ভুল অই গেছে, কেউ কিতা ইচ্ছা করি ফেল করে, তুমি কও? কিতা ভুল অই গেছে? কতদিন বাদে পরীক্ষা দিত? একটা বছর, একটা বছর কয় মাসে? এই না গুনি, একটা বছর কয় মাসে? 12 মাসে। 12 মাসে একটা বছর। চিন্তা করছো নি? গারু কিন্তু মুখ বন্ধ করতো কে? কে বন্ধ করতো? মাইনষে তো মাতবো, মাইনষর মুখ বন্ধ করতে পারবা? এই, তোরে পড়ালেখা করাইতে আমি কুনু কিছু ত্রুটি রাখছি? যে সময় যে স্যার কইছত, ও স্যাররে আমি আনছি। যে সময় যে ম্যাডাম কইছত, প্রাইভেট, কুনানো কিতা আমার, কিতা অপূরণ কিতা রাখছি আমারে কও। কও, কিতা অপূরণ রাখছি? কিচ্ছু অপূর্ণ রাখছইন না তো, কিন্তু বেলাল স্যারে তো ঠিক মতো পড়াইতা না, খালি ঘুমাইতা। তো আস্তাগফিরুল্লাহ, সারা এক নামে বেলাল স্যার সবে চিনে। আর কলঙ্ক দিলাইছে আরো স্যারর উপরে। ওই তো পারে, ইতা কররা কিতার লাগি? তাই কিতা মিছা? টুয়া তাইরে না মারিয়া তুমারে টুয়া মারমু। তুমারে টুয়া মারমু, তুমারে মারতাম। ইতা কররা কিতার লাগি? আমি বুঝলাম না। তুমারে মারতাম আমি তুমারে, হো। কইলাম তো ভাইসাব, আগামী বছর তুমারে আমি মিষ্টি খাওয়াইমু। তোর দাদা অকলে যখন যে মিষ্টি লইয়া আইবা, আইয়া কইবা, "ভাইসাব, একটা মিঠা খাও।" ইতা তো আমারে বিষ দিব। বিষ মুখো হারিয়ে দিব। আচ্ছা, তুমি আসলে তা ঠান্ডা হও, আমি ঠান্ডা হইমু নি? মানষর জামাই ঠান্ডা করবা দিব নি? যদি কুনুকে মিষ্টি লইয়া আইবো, তা তুমাকে কতল করিব, কতল করিব। দরজা ভাঙ্গিয়া আসলে আমার। দরজা লাগাইয়া ঘরো গিয়া বই থাকি, কেউ মিষ্টি লইয়া আইলেও কইতাম পারতাম না। তুই গিয়া বই থাকবি, মাটির তলে হামাইয়া। আমি তো দরজা বন্ধ করবো, আল্লাহ ফুয়া নাবি। হে? চিন্তা করছো রে বাসন হবো। আমি কিতা করতাম? আমি তো চেষ্টা করছি পাস করার। বিশ্বাস করো ভাইসাব, পরীক্ষার সময় যেতা যেতা আইছে সব তো আমি লেখিয়া দিয়া আইছি, তারপরে ওখানে ফেল করিলাইলাম, আমি নিজেও জানি না। এরে বাপ রে বাপ, কিলা লেলাইয়া কর তাই ফেল করিলিছে, চিন্তা করি দেখছো নি? হে? অখন ইগু ইগুর দোষ দে। এই, যে রিপোর্ট তোর উপরে পাইছি রে, ইগু তো ঠিক আছে। কলেজো গিয়া কিতা করস? কিতা করস কলেজো গিয়াতে তো ঠিক আছে, তো হেরার মতো ঠিক আছে। এর লাগি তো দুম ফেল মারছে। তুমি কিতা রিপোর্ট পাইছো, হ্যাঁ? কিতা রিপোর্ট পাইছো? তুমি হাজির মা, হাজির মা অইলে অত আগে জানার চেষ্টা করিও না। আগে আমি বালা করি খবর লই, তদারকি করি, কুলু বালা করি বা পাই, এরপরে বুঝবি কিতা। আগলোস গো, দেরি মাতিস না, দেরি মাতিস না, মানে তোর মুখর মাত কাটে না। ফেল মারছত, গুল্লা লই আইছত, আগলোস করে গিয়া চুপে চাপে গিয়া লেফর তলে হামাইয়া ঘুমা দিছা। মাইনষে কইবার আগে তুমি বারবার কইরায়, ফেল মারছি, গুল্লা লই আইছি। ইচ্ছা করি ফেল মারছি নি? বীজগণিতর অঙ্ক করিয়া গিয়া দেখো। A plus B plus. এই, বীজগণিত ফেসাইল নি অঙ্ক? তে ফেসাইল না নি, হে? ফেসাইলে মাঝে জোর দিলে না, আরো 14 করে মাস্টরে আল্লাহ মনে। আগলো যা। তোর ছোট দাদা, ছোট দাদা এমনে এমনেউ আমারে খুঁচায় ফাড়ায়। আর তার তো বউ একজনের, বাপ রে বাপ, আজকিরের টুকরা। আর ফুড়িয়ে তো শিকাউরি, শিখাইছে গে সারা এলাকার মাঝে ভাসাইয়া দিব। তেরা মিয়ার বইনে ফেলবা। ঘরো যাও, শিকাউরি তারা আইবার আগে ঘরো যাও। ঘরো যাও। মেলা রে। আহা, হা, হইয়া গেল, হইয়া গেল একবারে। আচ্ছা, তুমি ঠান্ডা হও না কেনে? এই, এই ঠান্ডা হইতাম কিলা, ও কিতা হইয়া গেল? এইচএসসি পরীক্ষা দে, এইচএসসি পরীক্ষার মাঝে বীজগণিত আছে নি? না। হুম? না। তুই কিতা মাতে? সে তোমার একটা বুঝ দিল তো, এখন কিতা, তাই এখন ইয়া মাবুদ, ইগু তো সকল সাবজেক্ট মনে ফেল মারছে বে। খালি গুল্লা পাইছে বে। এ? এ? হায় রে হায়, মা বাপ নাই। আমরা কবরো গিয়া, কবরো গেলে কইলে কিতা তারা হুনবা নি? আমার মা বাপ হুনবা নি? একটু ঠান্ডা হও। ঘরর মানুষের যদি আবার আমার ইগে খালি, আমি ঠান্ডা না গরম দেখছি। আমার কথা বুঝার চেষ্টা করো। ঘরর মানুষে যদি আমরা ইলান প্রেশার ক্রিয়েট করি, মাইনষে তো ঠিকউ তাইরে নানানতা কইবো। আমরা ঘরর মাইনষে তাইরে আরো সাপোর্ট দিতাম। তুমি ঘ্রাণ পাইতা নি মিষ্টি? মিষ্টি ঘ্রাণ দি কিতা অইতো? ফাইরা নি রে বাবা, অখান আমি কইরাম, কিতা অইতো, কিতা অইতো। হেটা দিবার লাগি কইরাম না। খেয়ালটা কি? বাদে বেশি প্রেশার প্রেশার দিলাম না কিন্তু। দুইটা তো মারতাম আছলাম, কিন্তু তোমাদের কোনো আর ঘটনা ঘটাই গেল। বুঝলাম না বিষয় কিচ্ছু। তুমি না এই পয়সাটা দিলে কিতার লাগিয়া? তোমারে একটা জিনিস আমি কইয়া বুঝাইতাম পারি। ফুরি গেছে আমার পরীক্ষার রেজাল্ট আনা। আমার ফুরিয়ে কিতা রেজাল্ট লইয়া আর না, না ফেল মারে, না ঘোড়ার ডিম পায়, না এ প্লাস পায়, না এ মাইনাস পায়। আমার একটা টেনশন আছে। আমার ফুরির পরীক্ষার রেজাল্টর উপরে আমার মান ইজ্জত সবটা নির্ভরশীল। ইটা তুমি জানো নি বাতেশা বানু? রেজাল্ট আনতো ফুরিয়ে, তুমি পেরেশানি করিয়া প্রেশার বাড়ানির দরকার আছে নি? হায় রে বাবা, আমি কই কিতা, আমার শারীর দায় বাঁচাই কিতা? আমি তোমারে লইয়া পারছি না। 100 বার কইছি না যে আমার ফুরির রেজাল্টর লগে, পরীক্ষার রেজাল্টর লগে আমার ইজ্জত, মান, সম্মান জড়িত আছে। আমার ফুরিয়ে যদি পয়েন্ট কম পায়, আমার ফুরিয়ে যদি ফেল মারে, তে আমি শেষ। ছোট মিয়ার মান ইজ্জত সব শেষ। আমি আমার ফুরিরে লইয়া কই আছি? কুনানো আছি, স্বর্গো আছি, না খেলার মাঠো আছি, না বিশ্বকাপ ফুটবলর মাঠো আছি, আমি নিজেও কইতাম পাররাম না। আমার ফুরিয়ে পাস করবো তো করবো, তুমি তাইলে কুনু চিন্তা করিও না। খালি পাস করলে অইতো নায়, খালি পাস করলে অইতো নায়, বালা পয়েন্ট পাইতে অইবো। কারণ তুমি জানো নি, আমার ফুরিরে লইয়া আমি কিতা চ্যালেঞ্জ করাম তেরা মিয়ার লগে? তেরা মিয়া, তেরা মিয়ার বইন। এই আমরার অত্র এলাকা, অত্র এলাকাত এমন কুনু বড় বড় মাস্টর বাকি রাখছে না। তার বইনরে নিয়া পড়াইছে। পড়াইছে। হ্যাঁ, পড়াইছে তার বইনে। আমরা কিতা করছি তে? আমরা তো আমরার ফুরিরে পড়াইছি। পড়াইছে না, ইখান আমি না কররাম। আমরার ফুরিরে তো পড়াইছে। এখন যদি অত পড়া পড়াইয়া যদি আমার ফুরিয়ে যদি তেরা মিয়ার বইনর লগে পারে না, পরীক্ষা যদি পয়েন্ট কম পায়, আমার মান ইজ্জত থাকবো? না। হ্যাঁ, আমার মুখ ছোট অই যাইবো। অই যাইবো। হ্যাঁ, আমার মান সম্মান সব নষ্ট অই যাইবো, বুঝছেন? আমি চাই না কুনু লাখানো তেরা মিয়ার গেছে আর দাম। এখন বুঝছো নি ছোট মিয়া কেনে টেনশন করবো? বুঝছি তো। বুঝছো? এমরার বুড়ি বেলকই, তুমি কুনতাও বুঝছো না। তুমি তো এবে হুনলায় খালি এক তেরা মিয়ার ঘটনা, তেরা মিয়ার কাহিনী। এবো যে রইল মরার ফাড়া প্রতিবেশী, মরার ফাড়া প্রতিবেশী যে, এরা যে ফাড়াইন, কুচাইন, চিমটাইন, খামটাইন, ইখান করতে হবে। তোমার ফুরিয়ে যদি পরীক্ষাত ফেল মারে, তুমি গাঁওতে সব মুখ দেখাইতে পারবায় না। বাড়ি থাকি সব দোতলে তোমারে দেখাইবা। কিতা গো বাতেশা বুয়াই, কিতা গো ভাবি, তোমার ফুরিয়ে ফেল মারলো, ইখান তো ঠিক। তোমার ফুরিয়ে ফেল মারলো। আমি তো ইলা ভাবছি না। তো আমারও টেনশন করা লাগবো। আমার ফুরি আয় না কেনে? ও, তো তুমিও আমার লাখান পায়চারি করতায়। আমার লাখান তুমিও এমনে পায়চারি করো। টেনশন করো। ওই, ওই, করতাম অইবো, করতাম অইবো, হ্যাঁ? আমার ফুরি কোন সময় আইবো? কয়টা বাজে? টাইম দেখো চাই। আমি পাস করছি, আমি এ প্লাস পাইছি। দূর তো তোমার টাইম পাল্লাইয়া। আমি যেলা পায়চারি করি, ওলা পায়চারি করো, আটো। ও বাস, টেনশন। ও। সুমি, আমার ফুরির মুখ কালা কেনে? ও দেখলাম দুনিয়ায় ফর সূর্য। আর ওহর কিলা আমি যেন তোমার আন্দাই করে দিল। আন্দাই করে দিল। এ দেখ, তোমার ফুরিরে তাড়াতাড়ি মাতা। আমার কিন্তু হার্টবিট বাড়ি গেছে। ও, কিতা অইছে রে পুত? রেজাল্ট কিতা অইছে? রেজাল্ট? রেজাল্টর কথা জিকাইরায় নি? কিলা কইতাম? ও মাই, ই যেমন আসমান তনে ঠাটা পড়লো না কিতা আমার উপরে, আমি কুনতা বুঝি না। পাস করছো কি ফেল করছো কেন কইতে, তুই কিলান কইতে কেনে বেটি? ও বেটি, এরে হুন গো মাই, যেছা থাকো, ফেল শব্দটা কিন্তু আব্বার আগে কইস না। বুঝছো? যদি খালি তুই মুখ তনে ফেল কছ আমারে, তে আব্বা কিন্তু শেষ। বুঝছো? আব্বারে ফেল তুই কইবার আগে নানি, তুই অ্যাম্বুলেন্স গেইটর মুখো আনিয়া তুই আব্বারে কইস ফেল। কারণ আব্বারে তো উসমানীত পাঠানি লাগবো। উসমানীও আব্বারে গোস্ত নাই, ঢাকা মেডিকেল আর নাইলে মাদ্রাজ পাঠানি লাগবো ফেল কইলে। উমাই, তুই মাতস না কেনে, কিতা অইছে? ফেল করছস নি রে পুত? কস না গো মাই। আব্বা, আম্মা, আমি ফেল। মিষ্টি, এরে গো, তোমার আমার পরে মিষ্টি দেখা তুমি। কি বেটি? ই কি জাতর তামশা রে তুই? এ? কস ফেল করছস, আমার লইয়া আইছস মিষ্টি। আব্বা, কি জানো তুই মাতো তুমি। নাটক লাগাই দিছো। আচ্ছা, হুনো, আমি ফেল করতাম, সুমি ফেল করতো, সুমি কার ফুরি? বাতাসের ফুরি। ছোট মিয়ার ফুরি। তাই ও ছোট মিয়ার ফুরি ফেল করবো, তুমি কেন কল্পনা করলা কিলা? আগে আব্বা মিষ্টি মুখ করো। আব্বা, আমি জানি তুমি খুশি হইবা। তুই পাস করছস, পাস করছস দোকান। পাস, এ প্লাস পাইছি। এ প্লাস, আল্লাহ। এ প্লাস পাইছস তুই। ওই আব্বা। আর তেরা মিয়ার বোন, তেরা মিয়ার বোন। তেরা মিয়ার বোন, হিকান বাদে আগে আমারটা খাও, ধরো। কোথা, কোথা? মিষ্টি মুখ, মিষ্টি। আম্মা, আম্মা, আম্মা। এরে হুনো, মিষ্টি খালি আমরা খাইলে অইতো না, বুঝছো নি? ও বেটি, পাড়া প্রতিবেশীরে মিষ্টি খাওয়ানি লাগবো, বুঝছো নি গো মাই? আর নাইলে আরো দুর্বদনাম অই যাইবো। আব্বায় বেশ করি মিষ্টির ব্যবস্থা করা, সারা পাড়ার হকলরে খাওয়াইমু, কিতা কও তুমি? হ্যাঁ? পাড়া প্রতিবেশীরে খাওয়াইতা, তা অগুনরে খাওয়াও না কেনে? কিতা গো মাই? ওই, ও আব্বা, কি জানো তো? আমরা আর কিনিয়া খাওয়া না, অগুন খাওয়াইবা। যেগুন দিয়ে কিনিয়া বাট্টা, অগুন আমারে দিলে আমি শপিং করবো। আম্মা, না, না। ওই, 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 বেটি। তো কইছো কথা তো একবারে খারাপ কইছো না, বেটি। ই টেকা দি মিষ্টি আইনা আমি পাড়া প্রতিবেশীরে অত টেকা খরচ করা। ওই, ওই। আমার ফুড়িরে শপিং করাও বালা। ও মিষ্টি অগুন আমরা নিয়া নাই। পাড়া প্রতিবেশী হকলরে বাটি। ওই, ওই। ওই, আচ্ছা, ইখান কইবে না বাদে। আগে কও তেরা মিয়ার বইনর খবর কি? ও, অখন অইলা যাক, অখন কওয়া যায়। তাই নি? দুমদুমা ফেল। দুমদুমা ফেল। আমার মিষ্টি খাও, মিষ্টি খাও, খুশি বেশি না নি? কি মজা লাগে দেখানি। আমার ফুড়ি করি কথা আমার। এ বেটি, কেন বলো? ও মিষ্টি কিন্তু খাইতে উঠুরু টুকরা করি নি। বুঝছো নি? আর রাস্তার ধারে ভাই, আমরা একবার খালি মুখো দিমু। আব্বা, আমি আরেকটা খাইলাই। আরেকটা খাইলাই। না, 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 ওই এটা বুঝতো না রে। কিতা কইতাম? এক কাম। তেরা মিয়ার বাপ তো নাই তো না। বুঝছো নি? অন্য একটা মজা লই আইছে, তার লবণ চিটা দিয়া আই। আটো। আমি আইতাম, বাবা, ও বেটি। ও বেটি, ও। ও লাগাও, লাগাও। আই রে। বাবা, বাবা, তো ইয়ে করে। আও। জলদি আও, আব্বা, জলদি আও। ভালা লাগে তাড়াতাড়ি। যদি পরীক্ষার রেজাল্ট দেওয়ার বাদে ওদের দোকানো মিষ্টি দিলে। যাও, তোরা ভাই। কই এটা? আর মিষ্টি কই? মিষ্টি কি আর মিষ্টি বা? কইলাই নু বা মিষ্টি খাওয়াই, ভুলি গেলাই নি? কিতা মিষ্টি বা? কেনে ভুলি গেলাই নি বা? কইলা নু তোমার বইন পাস অইলে আমরারে মিষ্টি খাওয়াইবায়। ও, আজকে তো রেজাল্ট বার অইছে না নি? ওই, ওই। কই দিলে তুমি? আমরা তো যাইরাম বাজারো মিষ্টি কিনা। মিষ্টি কিনা। ও, আসলে যে রেজাল্ট বার অইলে তো মিষ্টির দোকান তো লাস্টে দিয়ে গেলে মিষ্টি মিলে না। ওই, একবার খালি অই যায়। ভাতিজায় পাস করছে নি? ও, আমার ভাতিজায় এ পাইছে। ও, হ্যাঁ? ওই বা, আমার ফুয়ায়ও এ পাইছে, বুঝছো নি? ও, আলহামদুলিল্লাহ, বালা। আসলে খুশির খবর হুনিয়ারলে মনটা ভরি যায়। তোমারও ভাতিজায় এ গ্রেড পাইছে আর ভাইসাবরও ফুয়ায় এ গ্রেড পাইছে। বালা, বালা, মিষ্টি আনাত যাইরা নি? ওই, ওই, মিষ্টি আনাত যাইরাম। আর তোমার বইনর খবর কিতা? তুমি নু কইলা মিষ্টি খাওয়াইবা তোমার বইনে পাস করলে? আমার বইনর খবর আর কিতা আছে? বইনর খবর আছে। আছে কিতা রে বা, বুঝলাম না, বুঝছো নি? তোমার বইনরে তো কত প্রাইভেট তুমি পড়াইলায়, তোমার বইনর তো এ প্লাস পাওয়ার কথা। না, ও প্রাইভেট পড়াইছি। বালা বালা স্যাররে দিয়া, ম্যাডামরে দিয়া। কথায় কিতা বেড়াছেড়া লাগে রে বা তেরা ভাই? ফেল মারছইন তোমার বইনে? না, ও দেখো তো, ফেল মারতো কেনে বা? পরীক্ষা দিছে, কেউ বালা রেজাল্ট করবো, কেউ কম রেজাল্ট করবো, কেউ পাস করবো, কেউ ওলা, ওলা বাকি, আর ও, কিতা, কিতা? বুঝছি। বেটা, ইয়ো কিতা? ওরা একটু লুকালুকি কররা মনে হয়, আমরারে মিষ্টি খাওয়াই। না, না, মিষ্টি তো খাইবায়, সবে খাইবায় মিষ্টি। অখন কত চলে মিষ্টি কেজি? আগে তো 220 টেকা আছিল, দাম বাড়ছে মনে হয়। অখন 400 টেকার মতো অই গেছে মিষ্টি। মিষ্টি। ওই। স্পেশালটা মনে হয় 200, 480 না কিতা মনে হয়, 500 ওই, ওই। ওলা বাকি। ওই যাও। ওই, ওই, যাইরাম রে বা ভাই, লাগে ঠেলাইয়া দিলাইরায়। অখন মিষ্টি কিতা তোমার বাড়িত গিয়া খাওয়া লাগবো, না তুমি আমরার বাড়িত মিষ্টি লইয়া যাইবায়? একটা জিনিস বুঝি না রে বা, কিতা দরজর খালি মিষ্টি মিষ্টি কররায়, রাস্তাত আটকাইয়া। মিষ্টি যেমন লাগে বাফর গুতে খাইছো না। মিষ্টি খাইতে অইলে এই আমার দোকানো খাওয়াইলে মনে মিষ্টি। এক মাথা আমি মাতরাম এক লাখান পাস ফেলর কথা, খালি এক মিষ্টি আর এক মিষ্টি। আমি যিতাম কি তান বাড়িত, তাইন আইতা আমার বাড়িত। দেখো অবস্থা। খালি মাতরায়। ভাতিজা মনে হয় রাগ করিলিলে রে বা। বুঝছি রে বা, তান বইনর মনে হয় রেজাল্ট একটু খারাপ অইছে, এর লাগি ওই আমার রেজাল্ট খারাপ মনে করো, আমার বইনর রেজাল্ট খারাপ, যাও, তুমি তোমার রাস্তা বাই তুমি যাও, যাও। আর বা, আমরা গিয়া মিষ্টি লই আই। মিষ্টি লই আই, বললাম। বইনগুতারে কত মাস্টার দি, ম্যাডাম দি পড়াইলাম বা সোনা, দিনে রাইতে পড়লো। তারা তো প্রাইভেট পড়ানির তৌফিকও নাই। এ গ্রেড পাইছে দুইটায়। বার থাকি বারানির পর থাকি কতটা মানষে জিকায়। ভাই, তোমার সামনে তো বাজার বসে। জবাব কিতা দিমু? ওলা দিবার লাগাল মানে রাখি দিমু নি। আয়, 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 যাই রে। আব্বা, আমার যে খুশি লাগের বাজার, লাগে ঈদ লাগের আমার কাছে আজকে, জানো? আমারটা ঈদ লাগের আজকে। ঈদ লাগতো, তোমার কিতা লাগতো? ঈদর লাগান তো খুশি অইবার মতো খবর আমরার। এ প্লাস, এ প্লাস তো এলাকার মাঝে কেউ পাইছে? আমার ফুড়ি বলে কথা। এ প্লাস পাইছে সুমি, ইয়াল্লা, ইয়াল্লা। ওয়ালাইকুম সালাম, ওয়ালাইকুম সালাম। সাদেক আলী নুর ইসলাম, কিতা খবর? ভালা ভাই, ভালা। শরীলখান ভালা আছে নি? জি, ভালা। ইয়ো কিতা, তোর ইয়োর খবর কিতা, পরীক্ষা যে দিছিল? আমার ভাতিজার খবর। কই তোর ভাতিজা? এ পাইছে আমার। এ পাইছে। ইয়ো। আমার থাকি কম। আমার ভাই ওই এ পাইছে ভাই। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। এ পাইছে দিও কে নায় নি? ওই ভাই, ওই। আমার থাকি কম, দগু। আমরার অত্র এলাকার মাঝে আমার ফুড়ির লগ কেউ ধরতা পারতো না। আব্বা। A plus, A plus, A plus, ওটা বলদ পাইছে আমার ফুড়ি। আব্বা, ইটা তারা বুঝতা না, তারা বুঝতা না। ওই, ওই, মিষ্টি খাও, মিষ্টি খাও। ওই যে যাই। দেখো ভাই। তারারে মিষ্টি দে, মিষ্টি দে। আয় রে, হায়, আয়, ধরো, ধরো। ওই, ওই, ওই। খাও, বিসমিল্লাহ কইরা খা, বিসমিল্লাহ কইরা খা। আয় রে, হায়। খা, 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 বিসমিল্লাহ কইরা খা। ও ভাই, তুমি তো খুশি অইয়া আমরারে মিষ্টি খাওয়াইলা, বুঝছো নি? তেরারে মতো পাইলাম, ও নুর ইসলাম, ও বাকি গেল জি অয়। কইলো তার বইন পাস অইলে আমরারে মিষ্টি খাওয়াইবো, উল্টা আর আমরার লগে রাগ করে। আর দিমাগ দেখা ভাই মাতে না। মাতবো কিলা বে? মাতার মতো মুখ থাকলে তো মাততো বে নুর ইসলাম আর সাদেক আলী। বুঝো না কেনে? মুখো তো চুনকালি দিলাইছে। বইনে। বইনে। ফেল, দুমদুমা ফেল। দুমদুমা ফেল, খালি ফেল, তিন সাবজেক্টও ফেল। ইয়াল্লা, ইয়াল্লা, তো মুখ দেখাইতো কিলা? ওই, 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 কেউ ফেল করলে উচ্চতে জীবনে মিষ্টি খাওয়াইতে? তুমরারে খাওয়াইতো মিষ্টি আর তুমরার লগে মাততো। কোন মুখে মাততো? কোন মুখে মাততো? ও, এর লাগি তলেদি কল্লা দিয়া গেছে গি। ওই, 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 উপরেদি কল্লা দিয়া আটার মতো কাম করের নি? উপরেদি কল্লা দিয়া তো আটার মতো কাম করের নি। ইটা তো খালি ফেল নায় তো। তুমরা তো খালি ফেইলর খান হুনছো। আরো কত বিতিকিচ্ছা আছে, বুঝছো? আরো কিতা পাইছে? তুমরা জানো না নি? ও হুনো ভাই, ও ভাই। কিলা জানো? কও না, তুরা তুমি কও। গাঁও থুইয়া গাঁওর ফুরির ইতা জানো না নি? আমরার কলেজো তো তাই যাইতো না নি? ইয়াল্লা, 2 দিন বাদে বাদে খালি তাই নামে বিচার করতা ছাড়তা না। কিতার বিচার জানো নি? অউ ফুয়ার লগে তাই মাতে, হউ ফুয়ারে চিঠি দিলা, অউ ফুয়ারে ইশারা দিলা, চোখ টিপাই দিলা, ফুরি অইয়া তাই ফুয়াইন্তর কাম করে। ইয়াল্লা, যে বেইজ্জত ফুরি, ইয়াল্লা, ইয়াল্লা। শরম ইতা যে মাততা। তেরা মিয়ার বইন, বুঝছো? আমার গেছে লাগে না নি, আমার ফুরির বদনাম আমি করলাম। না, না, কত অইছে গা? তেরা মিয়ার বইনরে তো আমি ফালাইতাম পারবো না। না, ফালাইতাম। তুমার যদি ফুরি অয়, আমি ফালাইতাম পারবো না। না, না। আমার নিজর কইতাম, আমি তো বদনাম করা ঠিক অয় না। না। হাছা যেখান ওখান তুমরা দেখবায়। এই যে ফুরি, এই ফুরিয়ে পড়ালেখাত পাস করতো কিনা, আর পড়ালেখাত মন বইতো। এই ফুরি তো পড়ালেখাত মন নাই, ফুরি তো আরো ফুয়ার লগে ফিরিত অই গেছে। কলেজো গিয়া ফিরিত কইছে, তা ইটা আমি গোপন সূত্রে খবর নিছি, বুঝছো? এর লাগি তো ফুরির পড়ালেখাত মন বয় না, খালি ফেল মারে, খালি ফেল মারে। ও, তে তো ফেল মারা ঠিক আছে। ও, অইলো গিয়া ঘটনা, বুঝছো নি? তুমরা দুইওগুরে কিতা কইতাম রে আমি, তুমরা দুইওগু লাগে বলদর জুড়া। লাগে তুমরা মাঝে লাঙ্গল এখান দিলাইলে আল বাবা যাইবো। বলদর লাখান দুইওগু খালি আটো গাঁও দেশর খোঁজ খবর লও। একটু কান খুলা রাখো, গাঁও দেশর খোঁজ খবর লইও, বুঝছো নি? আমি যাই, আমি একটু যাওয়া লাগবো, আমি এলাকার মানুষরে মিষ্টি খাওয়াই, বুঝছো নি? ওই, মিষ্টি পাঠিয়ে আমরা মার্কেটে যাই, আমি গারারা ড্রেস লই। আইও, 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 আইও। ওই, ওই বেটা, তেরা মিয়া কই রে? ও তেরা মিয়া। আয় রে, আয়, বারো বেটা, তেরা মিয়া। ওয়ালাইকুম সালাম, ওয়ালাইকুম সালাম। মিষ্টি দেখাইলো রে বেটি, তেরা মিয়া বারক দে রে। যারে দেখাইতে আইলে, যারে খাওয়াইতে। ওটা তেরা মিয়া। আমার বুড়ি। A plus, A plus. Pass, pass করছে, এ প্লাস পাইলা। আসসালামু আলাইকুম। তোর বইন বলে ফেল। আব্বা খালি ফেল না, উড়া দুরা ফেল, দুমদুমা ফেল। ইটা কিতা মাতো? তিন সাবজেক্টো ফেল করছে। হুল্লা পাইছে, হুল্লা। কিতা, কিছু মাত? ও চাচা, সুমিয়ে এ প্লাস পাইছে, বালা কথা, ইটা তো বালা জিনিস। কিন্তু এর লাগি আমরা বাড়িত আইয়া ইতা কররা কেনে, আসলে বুঝরাম না। বুঝছো না নি? শুভেচ্ছা জানাইতা। ওই, কংগ্রাচুলেশন বইন, আগামীতে আরো বালা করি পড়ালেখা করো, আর ফেল জিনিসটা তো মানষে শুভকামনা আপনার মেয়ের প্রতি আমরার। ভাতিজা, তুমার গেছে যে আইলাম, তুমার গেছে আওয়ার মেইন উদ্দেশ্য অইলো, আমার ফুড়িয়ে যে পাস করছে, আমার ফুড়িয়ে পাস করায় কিতা অইছে? আমার মুখ উজ্জ্বল অইছে, আমার বংশর, আমার আলে আওলাদর মুখ উজ্জ্বল অইছে। হ্যাঁ? খালি ইখান নি, সারা এলাকার মানুষর মুখ উজ্জ্বল অইছে। ওই, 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 কত খুশি আমরা। সারা এলাকার মুখ উজ্জ্বল অইছে। ভাতিজা, অখন কও চাই, তুমি এই এলাকার মানুষ নায়, লগে তুমার মুখ উজ্জ্বল অইছে না নি? ওই, ওই। অখন কও চাই, তুমার একটা মিষ্টি যুদি খাবাই না, তে ইটা হারামি অই যায় না নি চাচার লাগি? চাচা, আপনে কেনে কিতার লাগি আইছইন আমি বুঝলাম। আমারে আপনে গুছাইবার লাগি আইছইন। না বেটা। বুঝছো? হায় রে, ইটা ঠিক নায়। ও দেখো, ও একটা জিনিস ফুয়ায় রং মাতলো না নি। আমি বল করি আইলাম ফুয়ারে মিষ্টি খাওয়াইতাম। কুল দে, কুল। মিষ্টি খাও, মিষ্টি খাও। তুমারে মিষ্টি একটা না খাবাইলে রে বাবা, বুঝছো নি? আমি যে মিষ্টি যে নিজে যে খাইছি, আমার মিষ্টি হজম অইতো না। বুঝছো নি বেটি মাই? তুমরার ফ্যামিলি আর আমরার ফ্যামিলি কিতা গো? আমার তেরা মিয়ারে সাদা মিষ্টি দিস। সাদা, কালাটা দিলে, কালাটা। না, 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 এ সাদা মিষ্টি। আমার ডায়াবেটিস মনে হয় কয়েকটা দিন ধরি, বুঝছো নি, স্যার? আমার কতদিন ধরি নি বেটা? ইটা থাকতো নায়। ইটা একটা খাইলে কমি যাইবো। লো রে, লো, লো। ভাই, ভাই, খাউক্কা। লো, লো। আচ্ছা, হে খাইবো নে, হে খাইবো নে। আচ্ছা। শালা, ধর তুই একটা খাইলা। ও। খাইতা বে? শালা মিষ্টি খায় না। আচ্ছা, ধর গোপাল। না, বোন, আমি মিষ্টি খাই না। খাইতে নাই নি? জি না। ইয়া আল্লাহ, ইয়া আল্লাহ, ই কিতা কও? এটা খাইলা গো, এটা খাইলা। মিষ্টি খাই না। এলা আমার ফুড়ি পাস করছে। এ শালা, খাইস না, খাইলে একটা। পাস অইছে, ফেল অইছে তো কিতা অইছে? খাও বেটা। খাইলা ধর। খাও বেটা, ভাতিজা, কিতা করবায় রে বাবা? তুমার বইন বালা ছাত্রী নায়। বুঝছো নি? খাও বেটা, খাও। আয় রে বাবা, কই আগরতলা আর কই উগারতলা রে বাবা। তুমার বইন আর আমার ফুড়ি। আমার ফুড়ি অইলো গি এই এলাকার মাঝে, বুঝছো নি? এক নম্বর স্যার। আর তুমার বইন, ওয়াই উগারতলা। আয় রে হায়। বাচ্চা, আস্তে আস্তে খাওয়া দিবে রে। ইয়া, ওই, ইয়া। ভাইসাব, কিতা, আরেকটা খাইতা নি? ধরউক্কা, আরেকটা খাউক্কা, সমস্যা নাই। যে শিখেছে কে মাত্রে ঘুমাই। মিষ্টি খাওয়াইয়া কিতা আমার মারিলিতে নি? হ্যাঁ? কিতা গো? ভাই, মিষ্টি খাইছি, দেখছো নি? মিঠা। সারা এলাকাটা আজকে বন্যায় ভাসি যায় মিষ্টি। টাটা পয়সা খাইছি না। ভাইসাব, তুমি মিষ্টি খাও কেনে? খাইলাম কই? গলা তো আটকিয়া বইতাছে। ও বেটা ভাতিজা। হায় রে হায়, অত দামি মিষ্টি বেটা, রসাই মিষ্টি। ই মিষ্টি গলাত আটকিতো নায় বেটা। আটকি আটকি নানি যাইবো গি রে বাবা মিষ্টি রে। বুঝছো নি ভাতিজা? যা বুঝছি। ভাইসাব, আরেকটা খাইলাউক্কা। না, না, বেশি খাইতো না। আরে ও বেটা, এটা শিকাউরিয়ে পাস করে দিতে পারে। তুই পারস না পাস করতে। ভাতিজা, এরে উঠি। এরে, অকলর মুলায় কিন্তু মুলা ধরে না। কিছু কিছু মুলায় কিন্তু সুত্রা ধরিলায়। বুঝছো? আমার ফুড়িয়ে পাস করছে, এর লাগি যে তুমার বইনে পাস করলে, ইলা কুন্তা নাই ভাতিজা। মন ঘাবড়াইও না। বুঝছো? মন ঘাবড়াইবার কুন্তা। তুমার বইনে যে কুনু রকম যে টেলি টুলি এসএসসি খান পাস করছে, অখানও শুকরিয়া। ভাতিজা, যাই, আমি কিন্তু গিয়া খালি তুমার বাড়িত তো মিষ্টি লইয়া আইছি না। মিষ্টি আমি পুরা এলাকারে খাওয়াইলাম। বুঝছো? আমার সময়, আচ্ছা ভাতিজা, কোথায় কয় মন মিষ্টি লাগতে পারে আস্তা এলাকা খাওয়াইতে? ই হিসাব আপনে পাইতে অইলে যেকুনু একটা অঙ্কর স্যাররে আপনে জিকা করেন জানো। তাইন কইয়া দিবা নে। আর এলাকাত কতজন মানুষ আছে বেটা বেটি লাগাইয়া, বাইচ্চাইন তো খাইবো নি। ওই, ওই, ওই। চাপে খাওয়াইতাম বেটা। ওই, ভাতিজা। ও, ওটা কই দিবা, স্যাররে কই দিবা। বুদ্ধি, সুন্দর বুদ্ধি দিছো। ইকা তুমারে জিকাই কেনে আমি? তুমার বইনে তো ফেল মারছে, আমি যাইতাম অঙ্কর স্যারর গেছে, আমি আইরাম তুমার গেছে, দেখো স্যার। ওই, ওই, তুমিও মূর্খ সূর্খ বেটা, আমি অনো সময় নষ্ট করলাম। I, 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 যাই গি তোমার। ভাইসাব, যাই গি, আসসালামু আলাইকুম। হায় রে হায়। আয় বেটি। তোর শিকাউরি, শিকাউরার করে হইছে শিকাউরি, শিকাউরি। জন্মাইছে। তুমি এলা শিখতে না। জুতা খাওয়াইতে কম খাওয়াইছো। জুতা খাওয়াইতে কম খাওয়াইছো। বাড়ি পালাই যাবি। যা, যাই দি। হট, হট। আচ্ছা, তারা খাইছিল, তুমি জানো না? কইছিলাম? তারা ফ্যামিলি কইছিলাম নি? আরো দেখো কত গু আইবো। এখনো রইছে, সাদেক আলী রইছে, বুঝছো না নি? এরপরে জুয়া রইছে, ইসলাম উদ্দিন রইছে। ইতা আর তুমি কান দিও না, তুমি কান দিও আমি কান, তুমি না কান দিতাম, আমি কান দিতাম। দিও না। আমি কান দিতাম কিতা লাগি? আমি কানতাম মনে। তুমি জানো না, তারা খাইছিল, জানো না? তারা তো ও ধরনের ফ্যামিলি, তারা এখন একটা কিছু পাস তো করছে, পাস তো করছে ভাই। তোমার বইনও করবো। কোন দিন করবো? আমি মরিয়া যাই। সুযোগ দেও। এ? ওলা অপমান, অপমানিত হওয়া বাদে নি। চিন্তা করছো না। মিষ্টি খাইলে না বিষ খাবে। আরে ও তেরা মিয়া, আর তলদি কল্লা দিয়া আর আটা লাগতো না, এই। তোমার বইনে ফেল মারছে, ইখান আমরা হুনিলিছি। এর লাগি তুমি তলদি কল্লা দিয়া আটা লাগতো না। কারণ তো ফেল মারছে না, তোমার তো ইজ্জতও মারছে বা। ই তো বহুত বড় একটা বিপদো পড়ছি লাগের বা, হ্যাঁ? বইন গিয়ে ফেল মারছে, ফেল মারা কিতা অপরাধ না কিতা? ফেল কিতা আর মানষে মারে না নি? বইনে ফেল মারছে, অখন দেখা যায় তুমার তান মানে মাথাত বাড়ি পড়ছে। তুমার তান সমস্যাটা কিতা বুঝলাম না। তুমি তান তো পাগল অইলায়, এর কারণটা কিতা? বইন আমার, পাগল অইতাম আমি? বাবা রে, পাগল অইতাম না এমনে নি? তোর বইনে যে কাম করছে, এমনেউ তো আমরা মান ইজ্জত মারিছি। এরে হুনো রে বা, মন মেজাজটা এমনেউ কিন্তু খারাপ, ভালা লাগে না, বুঝছো না নি? আমার একটা জিনিস বুঝি না বা, আমার বইনে ফেল মারছে, মান সম্মান গেলে আমার যাইতো, আমার মান সম্মান যাইতো, তুমি তান আলা ফালার মান সম্মান যাইতো কেনে বা? আর তুমার মান সম্মান যাইতো কিতা লাগি? কিতা লাগি? কুনু কারণে? ও বাতেরা ভাই, রাগ করো কেনে? ইজ্জত তো এমনে যার না। তুমার বইন কলেজো গিয়া লেখাপড়া করছে নি? লেখাপড়া করছে না, আরো প্রেম করছে। প্রেম করলে কিতা লেখাপড়া করা যায় নি? কিতা করছে আমার বইনে কইলে? প্রেম করছে, হ্যাঁ? আমার বইনে প্রেম করছে? অয়, অয়। ও, হুনরা নি বা, আজবি গজবি কথা হুনরা নি বা। ও বা, হে যেখান কর ইখান একবারে হাছা। কিতা লাগি? কিলা হাছা, কিলা, কে কইছইন? ও হাছা। ই খবরটা তুমার তানরে দিছইন কে রে বা, চাচা, বহানতা করো বা। না, না, ইনো চুপ করার কুনতা না, রাগ কইরো না আমার লগে। ই খবরটা অইছে নি, ও ছোট মিয়া কইছে আমরারে। ছোট মিয়া কইলো, ছোট মিয়ার ফুড়ি তো আর তুমার বইনর লগে পড়ে, ছোট মিয়ার বউও কইলো। ও কইরা বাকি। তখন ই মান ইজ্জত রাখা থাকি না নি, এক কাম করো। ফুড়ি তুমার যে বইন, ওগুরে বিয়া দিলাও কুনু গাড়ি। ইগুয়ে লেখাপড়া করতে পারতো না। ওই বা, লেখাপড়ার মন নাই। দিলাও, একবার দিলাও, দিলাইলে তুমারও জান পাতলা অইবো, বুঝছো নি? ই মান ইজ্জত যাওয়ার চেয়ে রে বাবা, বুঝছো নি? বইন ওগুরে তুমার বিয়া দিলাও, বুঝছো নি? একটা জিনিস বুঝি না রে বা, মান সম্মান গেলে রে বা, ই বইন কার? আমার নি? বইন তো না, তুমার তান কিচ্ছু বা। তুমার তান তো গাঁও দেশো। তে আমার ও, তুমার বইন আমরার বইন নায় নি বা? তুমার ইজ্জত গেলে আমরার ইজ্জত যায়। যে সুন্দর লেলারি মালা খান মাতরায় রে বা। আর কুচাই কুচাইয়া ফেল মারি দিছে, সারা এলাকার উঠি গেছে, তেরার বইনে ফেল মারি দিছে। আমার বইনে যদি এ প্লাস পাইয়া যদি বা গোল্ডেন প্লাস পাইয়া যদি পাস করতো বা, ইখান কিতা রটলো নে নি? ইখান রটলো না নে। রটলো না নে, দরকার লাগে মিষ্টি 2 কেজি আনি আমি খাওয়াইলাম নে, নিজে খুশি। তুমার তান আল্লাহ তো দিয়ে কইরাম, তুমার তান মুখখানটা বন্ধ রাখো রে বা। আল্লাহ বাদে আমার একটু স্বস্তি থাকতে দাও, দেখি আমি কিতা করা যায়। ও ভাই, হুনো। বাস, যাইবো না, যাইবো না। আসো, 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 আসো। কিতা ওটা বাচ্চা? এমন বাটে কান্দা বায় যায় রে বাবা। লাগে তুমি আমরারে চিনরায়ও না। আমি খেয়াল করছি না, চাচা। আমি দুন্দে দুন্দে যাইরাম কিবা। ও আচ্ছা, বুঝছি, বুঝছি। জানি রে বাবা, মন খারাপ। আচ্ছা, ইতা বাদ দেও, ইতা মাতিয়া লাভ নাই। অখন কও যেখান মাতার অখান মাতি। বিয়া খাবাইতায় কুন দিন? বিয়া? ওই, ওই, ওই। তুমি রে বাবা, এক সময় একখান মাতো, বুঝছো না নি? তুমার যন্ত্রণা তো চাইরাম এলাকা ছাড়ি আইতাম কিবা। এলাকাত কিতা থাকতে দিতায় না নি তুমি? তুমি মুখ ভরে চাচা ডাকি, সম্মান দেই আমি, তুমি এমন বাট করো আমার গেছে, ইয়া লাগে আমার দুলাভাই তুমি। না, ইলাখান কুন্তা নায় বেটা, ইলাখান কুন্তা নায় আসলে। চাচায় তো তুমারে একটু বেশি মায়া করে, বুঝছো নি? আমরার এলাকার মাঝে তুমারে চাচায় খুব একটা বেশি মায়া করে। এর লাগি তুমার খোঁজ খবর নেই আর কি, অউ যে মাঝে মধ্যে মাতাই। ওই, ওই। খোঁজ খবর আছে নি? ওই। ওলা কুচাইয়া ফাড়াইয়া খোঁজ খবর নেই নি, বাস আছে, আপনে কউক্কা চাইন। হে? আমি বেটা কুন দিন বিয়া করছি? আমার উঠে এখন বিয়া কুন দিন লাগাইতাম? আরে বাবা, কয় কিতা আর বুঝে কিতা আর আমার শুনে। আপনে অউ কথা কইছইন না নি আমারে? ভাঙ্গিয়া কও, ভাঙ্গিয়া কও। ও বেটা, চাচায় তো ভাঙ্গিয়া কইবার তো সুযোগও দিরায় না তুমি বাড়াই যায়। তুমি তো বিয়া শাদি কইছি কেন চাচায় জানে। মিলছে রে বোধ হয় একজন রে। ওই, না, চাচায় অখান কইতাম চাইরা, ও বেটা, চাচায় অখান কইতাম চাইরা। তুমার বইন যেনে, শায়লা যে ফুড়িয়ে ফেল মারছে। দুমদুমা ফেল। ওই, ই ফুড়িরে তো আর ঘরো রাখিয়া লাভ নাই। আর পড়ালেখা তো দিতে পারতায় না। দিলে তো ইলা মান সম্মান কিতা করতাম? ক্লাসো গিয়া পাইবো হুরু হুরু হুরুত্ত অকল তাইর লগে, ক্লাসমেট। ভাতিজা, একটা জিনিস দেখিও। বিছাল মাইরো না। মুখ মাতো রে বা, কুচাইও না, ফাড়াইও না। বিছাল মাইরো দেখিও, যে বিছাল আরি যায়, ইটা কিন্তু মালিকে নিয়া জবো করিলায়। ও, আমার বইনরে জবো করিয়া কেন লাগতাম? জবো করতায় না। কিতা করতাম? বিয়া দিলাইতায়। বিয়া লাগাই দেও। আমার বইনরে বিয়া দিমু কি না, কিতা করমু রে বা, চাচা রে বা, না, কুন সময় আমি কিন্তু রাগর চোটে বাইর রাখিলিমু কিন্তু। বাদে বলবা অন্যায় করে কিতা করো না রে? মুসলমানর লো। ডাকতো পারে, একবার চিন্তা করো। কিতা গো, তুমিও তো যে তাল মিলিয়ে দেয় গো জামাই লোক। ইতা কিতা রে গো চাচির গো, মুখ ভরি চাচি ডাকিলি গো, বাদে ভাবি ডাকিলিমু কিন্তু। ইয়াল্লা, ইয়াল্লা, পারে না রে, কিতা কইরা? ইতা পারে না। খুজানি পারে না নি, পারে না নি? ভাতিজা, ভাতিজা, খাম না, খাম না, মাই। ইয়া, মা, বুদ্ধ, এটা মানুষ কি জাত পাগল অইছইন বা শুনা কল, ইয়ার। এরে, চাচা, হুনুক্কা। আমার বইনে আগামী বছর ভালা করি পড়বো, ইনশাআল্লাহ ভালা রেজাল্টে পাস করবো, জানিয়া রাখইন জানো। আর বিটলামিটা আমারে আর লইয়া আপনারা করইন না জানো, একটু সময় দেউক্কা। কিতা? তুমার বইনে পাস করবো? কুনু রে বাবা, কুনু লাভ অইতো নায়। একটা কথা আছে না নি, অইবো ডাইল আর খাইমু খাই। ইগু ছাত্রী ভালা নায়, পড়ালেখা করিয়া না নি, করাইয়া না নি, অত পয়সা লস অইতো না, কম টেকা লস করলাই। গাঁওর বাছা বাছা মাস্টর অকল দি পড়াইলাই। ওই, ওই, আরে রে বাফু, হুনো, ই ফুড়িগু তো বেশি ভালা নায়। কলেজো গিয়া আরো তুমার মান ইজ্জত মারবো বা। ও একটা জিনিস মনো করছো, একটুক আগে আমারে সাদেক আলীয়ে আর ইসলাম উদ্দিনে পাইয়া অউ কথা কান্তা কইলো। আচ্ছা। তুমি তো সারা গাঁওর মাঝে কইয়া কইয়া বেড়াইরায়, আমার বইনর বুলে কিতা কলেজো কার লগে কিতা করছে, সম্পর্ক করছে। ও রে ভাতিজা, আমরা কইছি কথা রে বাবা, ফুতে হাছা, আমরা কইছি ঠিক আছে। অইলে আমরা জানলাম অইতো নি, তো জিগাইতো না নি। জানলায় কই থাকি, ওখানো তো আমার কথা। চাচি ভালা নি গো? আসসালামু আলাইকুম। তোমারও তো এলাকাত মানুষ আছে রে বাসুরা, তোমার তো তোমার বেটিয়ে বা, তোমার বউয়ে কইছে। তোমার কে কইছে? তোমার ঘরর মানষে কইছে। আমার বউয়ে? আমার বউয়ে আমার বইনর বদনাম? ওই রে বউ, আরে আমরা জানতাম কই আমরা জানতাম কই থাকি। কিন্তু কোনদিন কইলো? আরে ও তোমার বউর খান। চাচা, হাছা কইছে আমার বউয়ে? ও বেটা। আমার বউয়ে কইছে? ওই, ওই বেটা, নাইলে চাচা জানমু কই। ও চাই। দি ও চাই, বিয়া আমি মাত দে কোথায়। আরে, ও চাচা, আমার বউয়ে কইছে? ওই বেটা, ওই বে। আমার বউয়ে কইছে? ওই, চাচাই না মিছা মাততো না। আরে তোর ঘরর খবর বাবা, আমরা এ সুমনা, সুমনা, বারো যা ভাই। বারো। কিতা অইছে? ঘরো না ঢুকিয়া বাইরে ডাকো। আরে বাপ রে বাপ, ঘরো না ঢুকিয়া বাইরে মাতরাম কিতা লাগি? আমার শখে মাতরাম গো, আমার শখে মাতরাম। সুরসুরি বান্দর নি, হ্যাঁ? তুই আমার বউ, ঘরর কথা, এই, আমারে তো শেয়ার করতে পারতে বে। বাইরা মানষর গেছে গাউদিন না গাইয়া, আমারে তো কইতে পারতে বে। হ্যাঁ? কিতা মাতরায় ইতা? আমি কিতা করছি? তুই জানোস না আমি কিতা করছস? না। এই, যে কলেজো গিয়া যদি পড়ালেখা করে না, তে বছর পরে কিতা পরীক্ষা দিয়া কিতা পাস করতো না ফেল মারতো, আমারে কছাইন বুঝা চাই। পড়ালেখা করে না তে কিতা করে? হাছা নি, কিতা করে তুমি কিচ্ছু জানো না? হি? বাক বাকুম, বাক বাকুম করো গিয়া ফুয়াইন্তর লগে, কলেজো গিয়া। প্রেম করো, প্রেম। কিতা মাতই? কিতা মাততাম ইখান? ইখান তুমি, তাই যে প্রেম করে, ইখান আমারে না কইয়া, জামাইরে না কইয়া তুমি ছোট মিয়ারে কও, ছোট মিয়ার বউরে কও। আর তারা সারা মাইকে এলাউন্স করি করি বেড়ায়, মুখে মুখে বেড়ায়। কথা? তোবা, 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 তোবা। তোবা, মারাই ফালাই তুমি একবারে। ছোট মিয়ারে আমি কইতাম কই থাকি, আমি থাকি সারাটা দিন ঘরো। আমি ছোট মিয়ারে পাইতাম কই, আর ছোট মিয়ারে যে আমি কইতাম, ইটা তুমি বুঝো না নি? এমনে আর ছোট ভাই, তুমি কিতা এরারে চিনো না নি, হে? এরার তো স্বভাবই লাগানি বাজানি, খের ঘরো খালি অশান্তি লাগানি যায়, তারা খালি অউ ফন্দি আটে। কিতা? তারা খারাপ, আর তুমি খুব ভালা, তুমি খুব ভালা নায় নি? হি? একটা তো ফেল মারিয়া তো আমার ইজ্জত মারছত, আর অখন আরোকটা নয়া সুরে ফোনটা মারবি। আমার মান সম্মান ইজ্জত কিলা বাঁচাইতাম বে? কিলা আমার মান সম্মান ইজ্জত বাঁচাইতাম বে? তুই কইয়া দে, নাইলে তুই মারিলা গলর টিকনি মারি ধরি আমারে মারিলা বে। ইয়াল্লা, তুমি ইতা কিতা মাতরায় কওছাইন, হে? এমনেও তুমার বইন ফেল করিয়া তাইর মাথা ঠিক নাই, এর মাঝে যে তুমি অতা মাতিয়া প্রেশার দিলায়, অতা কিতা ঠিক করায় নি? আর তুমার বইনে যদি প্রেম করতা, আমি ঘরো থাকি কিতা বুঝলাম অনে না নি, হে, কওছাইন? তুমি কিলা বুঝতায়? তুমি বুঝতায় কিতা গো? তুমি তো তাইরে সাপোর্ট কররায় গো। কুনু মতে, কুনু মতে নে, কুনু লগে লাইন, এরা লাঙ্গে, বেড়া লাঙ্গে লাগাইয়া নে ঘর থাকি বিদায় করতে পারো। ওলা তুমি চাইরায়। মান সম্মান তুমি মারতা চাইরায়। আর একলা তুমার রাজত্ব করতা চাইরায়, বুঝছো নি? ইতা কিতা মাতরায় তুমি, হে? কিতা মাতরায়? তুমার বইনরে তুমার থাকি আমি বেশি মায়া করি। তুই মারিও, জ্বালা ছুটাই দিবো না। ভাইসাব, তুমার যা কর তুমি আমারে কও। ভাবি, ভাবি রে কিছু। তোরে কিতা? তুমি কিতা লাগে শুনতে পাগলামি? কিতা শুরু করছো? চুপ দিবে না কইলাম, চুপ, চুপ কইলাম। গাছর আগাত তুলছত, মইতে গাছর আগাত তুলছত, অখন মইলা মাই, তোরে কইলাম তো, তুমি আমারে মারতায় নি মারো, তারপরে ভাবিরে কিচ্ছু কইবায় না। ভাবিরে কিচ্ছু কইতাম না, আর তুমি যেতা ইচ্ছা অতা করতায়, তুমি যেতা ইচ্ছা অতা করতায় কলেজো। আমি কিচ্ছু করি না। কিচ্ছু করছো না, মানুষ কিতা আমার শত্রু নি? মানুষ আমার শত্রু নি? আমি ফেল মারারটা মনে করো মনরে বুঝ দিলাইছি, কুনু মতে মনরে বুঝ দিলাইছি, কিন্তু অউ যে কলেজর ইটা আমি বুঝ, ঠিক আছে না, চুপ, চুপ, ঠিক আছে না, ঠিক আছে না, মান সম্মান ইজ্জত আর মারিস না। মান সম্মান ইজ্জত মরস না কেনে বে? মরস না কেনে বে? কিতা মাতরায় ইতা তুমি? কম মাত, কম মাত। হ্যাঁ? নাইলে আমার মারো বে, আমার মারো। আছেন কিছু, আমি খাইয়া কিছু মরিবে। তুমি তুমার বইনরে ইতা কিতা কইরায় তুমি? চিন্তা করছো? হ্যাঁ? আম্মাও নাই, আব্বাও নাই, তার বাদে তুমি কিতা কররায়? এর লাগি তো লাই বেশি দিলাইছিলাম বে, লাই বেশি দিলাইছি না, অখন মাথা তুলি গেছে। আম্মার আব্বা থাকলে অতা মারতে পারলে জুতা লইয়া মারি ফালাই, মাথা মারতে পারলে নি, আবার মাতস নি বে, আবার মাতস নি। বিয়াদ্দব কুনু না খান্দা। চিন্তা করছো নি, বাসনা কলেজো বলে। এর লাগি তো ফেল মারে রে, তিনটা সাবজেক্টো ফেল মারছে, চিন্তা করছো নি? কয়টাত মারছো তুই? তিনটা। কয়টাত মারছে? তিনটাত। বুঝতাম যদি একটাত মারছে, কইলাম যে আক্কা, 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 আক্কা। মনটা বুঝ দিলাম মনে। তিনটাত ফেল মারছে। তুমি আসলে পাগল অই গেছো, বুঝছো নি? মাইনষে মাইনষর কাম করবো, মাইনষে চায় অতা খালি বদনাম বার করতো। তুমার বইন কিলা তুমি জানো? কতল করি দিমু, বাড়ি কতল করি দিমু, জানোস নি? কতল করিবা লাগবো কইলাম। যা, যা, থু। ভাইসাব, আমি তুমার গলার কাটা, আমি মরি গেলে তুমি খুশি নি? ও, তুমি খুশি নি? আর খুশি রাখলে কুনু না, বেজার রাখলে কুনু না, মরি যাবে। তুই মরলেও খুশি না, বাঁচলেও খুশি না বে। তুই তাকে দুনিয়াত করতে আর কিতা আমারে? ছি, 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 ছি। তুমি ইতা কিতা কইলায়, হে? ভাই অইয়া বইনরে কিতা কইলায় ইতা, হে? আর তার মুখে কিলান থু ফালাইলায় তুমি? তাইর উপরে থু কিলা দিছি? থু, ওলা দিছি তাইর উপরে থু। বুঝছো তুই? তুই খালি তাইরে থু দিলে শিকার তুই আমারে দেছত কো। আর আমি রাস্তা বাদি আটিয়া গেলে মানষে যে গাঁওর মানষে আমারে থু, থু, থু। থু দে, থু দে, ইখান তোর চকুত লাগে না, ইখান তোর চকুত লাগে না। দুই দিন বাদে বাদে। তুমি একটু তো ঠান্ডা হও, একটু তো ঠান্ডা হও। আমি ঠান্ডা হইতাম, ঠান্ডা হইতাম। লই দে করে করে। ইতা লইয়া, ইতা লইয়া, ইতা লইয়া, ইতা লইয়া বাড়িয়ে মারি ফেলাই দিবো। বাড়িয়ে মারি ফেলাই দিবো। চিন্তা করো। থু, সারা গাঁওর মাঝে মানে থু দেই কানা লাগে না, তান তার থু লাগি গেছে। থু লাগি, না নিমসি বেটি তুই খারাপ করছো তোমার বইন। কিলা হাত মরবো কেনে বাসু না, মরার দরকারটা। আগামী বছর পরীক্ষা দিলে কিতা অইলো নে তাই? ওই আগামী পরীক্ষা দিলে। মরার দরকার কিতা বাসু না। এ, সাথে গালি নিবে। ও ভাই, ও ভাই। গাঁওর মাঝে অত বড় ঘটনা ঘটছে বাবা, আর তুই দেখে নিচানটা আটতে বেটা, ওই, ওই। রিল্যাক্স মুডে আট। তুমি কথা হুনছো না নি বা? কিতা, আমি তো কুন্তা ইয়াল্লা, শাইলা, শাইলা মরি গেছে। জিন্দা একটা মানুষ, জিন্দা একটা মানুষ, এলাকার একটা মানুষ মরি গেছে, আত্মহত্যা করছে। সুইসাইড না কিতা? সুইসাইড। ওই, সুইসাইড করছে, আর তুই যাই দেখি নিচানটা। ভাই রে বা, আমি আজি কত আমার টেনশন লই, আর তুমি কইরা কেগু সুইসাইড না কিতা করি লইছে। শাইলা বা শাইলা, তেরা মিয়ার বউ। হায়, হায়, তুই আস্তা একটা বলদ। আস্তা একটা বলদ। গাঁওর একটা মানুষ, পাড়া প্রতিবেশী মরছে। হ্যাঁ? তুই তার খোঁজ খবর না লইয়া তুই তো নিতান ডাক। তোরে এমনে বলদ ডাকি দিবে। ও ভাই, আচ্ছা আমি বলদ বললা, ওই যে তেরার বইন শাইলা ওগুর কথা। ওই ফেল যে করছিল, ফেল, ও ফেল। দুমদুমা ফেল যে করছিল ওগু। ও তো ও ফুটি গুতা মারা গেছে রে। ওই যে রে, আর কাম নাই মাতবার না, আটো আমরা যাই গিয়া। ও, যাইতে নি তুই? না, তে ই কথা যেহেতু কইলি যে ভাই, আমি যাইমু গিয়া, একবার দেখি আইমু গিয়া, আটো। তো ওখান করতায় বা, যেখান করলে গাঁওরে সুনাম অইবো ওখান করতায়। ওই, ওই। তুমরা এমন এক কাম করো রে বা, মানুষে বদনাম করার কাম। ভাই রে বা, বুঝছো নি, আমি বদনাম করার কাম করি না, বুঝছো নি? এখন আমি বহুত ছুটি দিয়া আমার যাইতাম এক কামে। তুমি তো একটাই আমারে কইলা হুনছি, যাইমু, অত একবারে পাগল অইয়া গালাগালি করি না। তোরে আর নুর ইসলাম, তোরে আর নুর ইসলামরে কত দিন কইছি, তুমরা গাঁওরে চলাফিরা করলে দিও গিয়া কান খুলা রাখি। খুলা রাখি। কান খুলা রাখিয়া চলাফিরা করো। ভাই। দিও গিয়া এমন এক স্টাইলে চলো বলদর লাগান, লাগে মাঝে জুয়াল এখান দিলে, লাঙ্গল এখান দিলে, আলবা কথা। ভাই রে বা, ই ফুড়ি গুতা আত্মহত্যা করলো কিলা? নেওয়া। হুনো বলদর মাত। এবে যে বুঝাইলাম, এ তোরে কিতা বুঝাইলাম? এ? ফেল যে করছে, এবে ফেল করছে, গুল্লা যে গুড়া ডিম পাইছে। তিন সাবজেক্ট। মান সম্মান, ওই তিন সাবজেক্ট। মান সম্মান, ইজ্জতর বই। গাঁওরে সব মুখ দেখাইতে পারের না। এর লাগি বে আত্মহত্যা করছে, এ? ইয়াল্লা মানে, খালি ফেইল লাইতা লাগি না তো। ও যে কদিন আগে হুনছিলা নানি, কুন ফুয়ার লগে প্রেম করছিল? আমার মনো অয় ওগুর লগে তাইর ভাইয়ে তাইরে বিয়া দিছে না, না দেওয়ার কারণে আত্মহত্যা করছে। ওই গো আম্মা, তুমি একবারে ঠিক কইছো জানো নি? তাই একদিন আমারে ইটা কইছে, যদি নানি ও ফুয়া, তাই যে ফুয়ারে বালা পায়, ও ফুয়ার লগে যদি তাইরে বিয়া না দেয়, তাই ফাঁসি লাগি মরি যাইবো। ও হলো খবর। হুনছত নি রে, খবর হুনছত? হুনছি ওটা, রে। ওটা বুঝি মেইন ঘটনা। আচ্ছা, ওই, ওই। একজন মানুষ মরি গেছে, ইতার মাতার দরকার নাই, ঠিক না? এটা ভাই সাথে খালি। ওই, ওই। আমরা অনো মাতমু রাস্তাত আরো দুইজনে হুনবো। বদনাম অইবো মরার ফুড়ির। ওই, ওই। না মাতা বালার ভাইটা মুখ বন্ধ রাখ। মানুষর পরার ফ্যামিলি শরম লুকাইয়া রাখা মানে তুমার ফ্যামিলি শরম লুকাইয়া রাখা। ওই, ওই। ঠিক আছে। সব তারপরে ইজ্জত দিছইন আল্লায় কিতার লাগি? কাপড় চোপড় দিছইন আল্লায় ইজ্জত কইরা রাখার লাগি। ওই, ওই। আমরা কাপড় উঠাই আর টাকা মেয়ে যাইতে রে তুই এখন। ওই তো আর যাইমু, আটো। যাই হোক, চলো, আয়, চলো। আয়, আমার লগে আয়, আটো। আয়। আও, কিতা থাকি কিতা অইগেলো, হ্যাঁ? ও বইন, তুই যে দুনিয়া ছাড়িয়া যাইবে গি, ইখান তো আমি কল্পনা করতাম পারছিলাম না রে বইন। কারণ যদি জানতাম তুই দুনিয়া ছাড়িয়া যাইবে গি, তোরে আমি কুন্তা কইলাম না রে বইন, কুন্তা কইলাম না অনে। কেনে? এখন আফসোস করার কিতার লাগি, হ্যাঁ? তখনও কইছিলাম, মা বাপ মরা ফুড়ির উপরে ইলান অত্যাচার করিও না। তখন হুনছো না আমার কথা, গাঁওর মাইনষর কথায় কান দিছো, লাফাইছো। এখন কার ধন গেছে? কার ধন গেছে? আমরার ধন গেছে, মাইনষর ধন গেছে না। মাইনষর কথায় কান দিছো তুমি। রাস্তাঘাটে আসতাম পারতাম না। এক একটা মাইনষরে যদি অনেকটা মাইনষে খালি টুকাটুকি করে, মন মেজাজটা ভালা থাকে না, তুই কোথায়? সব দোষ আমার, সব দোষ আমার। আমি কিতা লাগি মাইনষর কান কথা হুনিয়া দিনের পর দিন বইনরে আমি কিতা লাগি এত টর্চার করছি, মানসিক টর্চার করছি। আমার বইন তো আমার কথায় মরছে, খুনি তো আমি, আমি খুনি আমার বইনর। হি সময় বারবার কইছিলাম, বইনর মতি গতি বালা না, কুন সময় কিতা একটা অ্যাক্সিডেন্ট করবো কওয়া যায় না। আমার কথা হুনছো না, কইছো আমি তাইর খারাপ চাইরাম না। কত ধরনর কত কথা কইছো। আজকে কিতা অইলো, কার ধন গেলো? নিজর বাইচ্চা কাইচ্চার লাখান মায়া করছো নিজর বইনটারে, বইনটারে হারাইলাইছো তুমার দোষে। শান্তি নি এখন, শান্তি হোক। কই ওই? আমি স্বীকার করলাম তো সব দোষ আমার। আমি কিতার লাগি পাড়া প্রতিবেশী, আত্মীয় স্বজন, সমাজর এন কথা, এন কথা কিতার লাগি আমি কান কথা হুনলাম, কান কথা হুনি আমার বইনরে নানান কথা কইতাম। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। এ, তেরা মিয়া, কিলা কিতা অইলো রে বাবা? কিলা বলো? খবরদার কইলাম, খবরদার কইলাম। আমার বইনর কান্দে কাছে আইবা না। আমার বইনর কান্দে কাছে আইবা না। কেনে বেটা, আমরা কিতা করছি? আমার বইনর খুনি তো লাগি আপনারা। আপনারা আমার বইনর খুনি। আপনারার কারণে আমার বইন মারা গেছে। ইতা কিতা কস বেটা, এ? যখন যেখানো আপনারা আমারে পাইছইন, খালি আমার বইনর কথা, খালি বইনর কথা। বইনে ফেইল মারলো কেনে আপনারার সমস্যা। বইনে আরো কুর লগে মাতিলিছে কলেজো। সবটা বইয়া আপনারা বেড়াই আমার কানো দিছইন। আর আমি আমার বইনরে মানসিক টর্চারো ফালাইছি। ও হুনলায়নি তার মা, এ? আমরা কিতা করলাম কও চাই? আমরা তো রে বাবা যেখান হুনছি ওখান মাতছি রে বাবা। আব্বা, অইছে, বেশি মাতাত যাইও না, বেড়া খাইবে। ও বেটা তেরা, আমরার এনো দুষাদুষি কেনে রে ফুত করস তুই? তোর বইনে ফেল করছে, ফেল করিয়া মরছে। এরপরে ও আরো কিগুর লগে কিতা সম্পর্ক আছলো, ইখান হগুরে মনে অয় পাইছে না লাগি মনে অয় মরছে। অখন আমরারে দুষ দে কেনে রে ফুত তুই? মাতর নমুনা হুনছো? হুনছো নি মাতর নমুনা? জানটায় কিতা কয়? ফাটি তো বাক্কা বড় আছে। আরো কয়েকটা লাশ দো। আরো কয়েকটা লাশ জাগা অইবো ফাটি। ও আব্বা। এ বেটা, আমরা পাড়া প্রতিবেশী রে বাবা তো। আমরা একটা তোর বাড়িত একজন মানুষ মারা গেছে, হুনিয়া আমরা খবর পাইয়া। খবর পাইয়া। ইটা আমরার কর্তব্য আমরা। ওই, ওই। অখন আমরা আইয়া ইনো বিপদো পড়লাম নি রে বাবা। তুই আবুল তাবুল মাত মাতস। ও যে জরার মায় আসাইলে একটা মানুষে মাতে, হ্যাঁ? ও ওলাখান তুই মাতস রে বাবা। বুঝছো নি বা? বুঝছি। আমরা কিতা করলাম? আমরা কিতা করছি রে বাবা? আপনারা কিতা করছইন? আপনারা কিতা করছইন জানইন না? আপনারার লাখান পাড়া প্রতিবেশীর কথায়, আপনারার কথায়, আপনারা দিছইন আমার কানো বিষ ঢুকাইয়া, কুচাইয়া ফাড়াইয়া, আমি দিছি আমার বইনর কানো বিষ ঢুকাইয়া, কুচাইয়া ফাড়াইয়া। আপনারা কউক্কা চাইন, একটা মানুষে কিলা সহ্য করতো ইতা? আপনারার কথায় মানসিক টর্চার পাইয়া আমার বইনটা মরছে, আত্মহত্যা করছে। আমরা তো ইলাখান ভাবছি না রে। ও বেটা তেরা, আমরার কথায় যদি রে বাবা ফুড়িগুতা আত্মহত্যা করিয়া থাকে রে বাবা, তে আমরা ভুল করছি রে বাবা। আমরারে আল্লার ওয়াস্তে তুমরার ফ্যামিলির পক্ষ তনে মাফ করিয়া দেও, আর আল্লায়ও রে বাবা মাফ করতা। আর আইজ তো আমরা বুঝতাম পারলাম, আমরা যে পাড়া প্রতিবেশী কিছু কুসংস্কার, কুমাতর কারণে একটা মানুষর যে লাইফ নষ্ট অইয়া একটা মানুষ যে মারা গেল। আর আপনারারে কইরাম, আমরার লাখান, আমরা যে আজকে যে আপনারা যে অবস্থায় দেখলাম, পাড়া প্রতিবেশীর কিছু আলোচনা সমালোচনার কারণে একটা মানুষর জীবন গেল। প্লিজ, আপনারা একটু সচেতন থাকবা, ই ধরনর কুসংস্কার তনে আপনারা দূরই থাকবা।